วัสดีค่ะ แม่บ้านไทยในต่างแดน UK นะคะ พ้อกันยามมื้อแลงอีกแล้ว ได้ว่าสิบ่ไลฟ์ก็ไลฟ์คือเก่าเนาะ คิดฮอดหมู่ เอามื้อแลงนะ ตอนนี้นะคะ สิให้กินลาบ ย่างแกะนะคะ ย่างแกะ มื้อแลงแม่บ้านก็เฮ็ดงาน อันนี้นะคะ เดี๋ยวพามาเบิ่งน้ำจิ้มส่วนผสม ที่แม่บ้านเฮ็ดอยู่นี่นะ อันนี้ก็เขาเอิ้นเกรวี่เนาะ เกรวี่ เตรียมค่ะ เพราะว่าอิหยังกะคลุกเรียบร้อยแล้วล่ะ อันนี้เรียบร้อยแล้ว กันน้ำร้อนใส่นะคะ ง่ายๆ อันน้ำเกรวี่อยู่นี่นะ เฮ็ดง่าย นี่สำเร็จ มันละลายง่ายนะคะ น้ำเกรวี่นี่ แม่บ้านสิเติม เขาเอิ้นมินท์ซอสเนาะ ใส่ในน้ำเกรวี่เขาเลยนะคะ แม่บ้านก็มักกินค่ะ มักกิน เก็บไว้ เมี้ยนไปนำ เพราะว่ามันบ่มีหม่องสิไว้ เว้าผิดเว้าถูกอยู่ กินแกะค่ะ กินแกะ บ่แม่นลาบ นี่นะคะ เรียบร้อยแล้วน้ำเกรวี่เฮา เกรวี่ อุ๊ปส์ เตรียมไว้นี่ อันนี้ เกลือกับพริกไทย นี่เตรียมมีดเตรียมหยังก่อนนะคะ แป๊บเดียว แป๊บเดียว นะ อันนี้สิเตรียมให้ลูกก่อนนะคะ เตรียมให้ตัวเล็กซะก่อน อันนี้เห็นบ่เนาะ เดี๋ยวนี่ก่อน นี่นะคะ อันนี้คืออบเนื้อแกะเฮานะคะ อันของลูกนี่สิหั่นบ่ให้เบิด บ่ให้หลายดอกค่ะ เพราะว่าเด็กน้อยเขาบ่นี่ก็ดอกให้ชิ้นหนึ่ง เอาไปไว้ก่อนมันอุ่น แม่บ้านจักหน่อยก็สิไปกิน อันนี้คือเตรียมให้เบิ่งซื่อๆนะคะ เพราะว่าปรุงเรียบร้อยเบิดแล้ว อันเพิ่นใช้เวลาในการคลุก อันนี้ก็สิหั่นเนื้อแกะเฮานะคะ หั่น กะที่จริงให้เขาใช้มีดใช้หยังก็ได้อยู่ แต่ว่ามัน ให้เขาอยากหั่นอีก ให้เขาหั่นจั่งซี้นะ อันนี้คือ อันนี้แม่บ้านซื้อที่แบบสำเร็จนะคะ ที่ว่าเขาอันหมักใส่มินท์ซอสนำ แม่บ้านมัก บ้านนี้มักกินว่าซั่น แม่บ้านก็มักกิน กินบ่เบิดดอกลูก มีของหวานอยู่ กินแล้วก็ไปกินของหวานเอา บ่ได้เฮ็ดหลายแนวมื้อนี้ ตอนแรกว่าสิซื้อโพกช็อปให้ลูก ลืม ช้อปปิ้งก็ย่างระเหยอยู่ก็ลืมคาว เด็กน้อยเขาก็สิมักกินหมูมากกว่ากินงัวเนาะ แม่นบ่ เพราะเนื้อมันสินิ่มกว่ากัน เนื้อหมูมันสิหนีง่าย อันนี้เนื้อแลม เรียบร้อย กระดูกไว้ใส่ เอาไว้นี่ก่อนเนาะ กระดูก นี่มันตัน เนี่ยนะคะ เรียบร้อยแล้ว อันนี้ boiled potato ต้มเรียบร้อยแล้ว baby potato นี่ล่ะ เฮาต้มแล้วกะต้มใส่มิ้นท์นะคะ ใบสะระแหน่ เห็นย่าเฮ็ด ย่าต้มใส่ใบสะระแหน่ว่ามันค่อยหอม นี่เอาให้ผู้ละสามหน่วย สิกินเบิดบ่ โซ อันนี้หน่วยใหญ่ เรียบร้อย อันนี้สวีทคอร์น ข้าวโพด จักโซฟีสิกินให้บ่ เพราะว่าบ่ปานใด แต่ว่าแมทธิวมักกิน แล้วกะเอาใส่มือนะคะ บ่ว่ากันเนาะ ไฮยีนเนาะ ล้างแล้วล่ะค่ะ ล้างแล้ว อันนี้สวีทคอร์น สวีทคอร์น อันนี้เบบี้คอร์น ให้สองอันพอ เดี๋ยวสิบ่กินให้เฮาอีก เสียดาย แต่กินแล้วก็สิเหลือใส่จานเฮาคือเก่า อันนี้แม่บ้านบ่ได้สาธิตในการเฮ็ดนะคะ เพราะมันใช้เวลา กะ อันนี้ก็ต้มธรรมดานี่ล่ะค่ะ ข้าวโพดเฮาต้มแล้วกะเทน้ำออก ใส่เพปเปอร์ ใส่พริกไทย ใส่บัตเตอร์ เท่านั้นค่ะ บ่ได้ใส่หยังหลาย ผักแม่บ้านบ่ได้ต้มได้ลวกนะคะ แม่บ้านย่างอบเอา เอามาเบิ่งผัก ผักนี่อบ มี ลืมแครอท ลืมต้มแครอทตั๊วนี่ ก็บ่ได้หลายหยังเนาะ อันนี้ กินหว่านอยู่ในห้างมันต้องให้หน่อยๆ นี่ ให้สองอัน ลืมต้มแครอท ลืมต้มผัก มันคือสิพอละนี่ฮะ สิได้ต้มผักตั๊วนี่ อันนี้ของลูกมีส่ำนี่ โอ้ ลืมตัวว่าลืมอีหยัง ลืมต้มผัก ต้มแป๊บเดียวนะคะ บ่ได้ต้มโดน เดี๋ยวนะคะ สิไปเบิ่งว่ามีต้มผักอีหยัง โฟรเซน ก็มีแครอท มีบักถั่ว แล้วก็มีบีน โอ้ ไม่น่าเลย ลืมค่ะ ลืม ต้มก็บ่ใช้เวลาโดนค่ะ แป๊บเดียว ผู้ใดมักสดก็เฮ็ดสดนะคะ อันนี้ frozen food อยู่นี่มันประหยัดเวลาซื่อดอก แล้วก็มันราคาก็ถูก ถามว่ามันแซ่บมันหยังคือสดบ่ มันก็บ่ส่ำสดปานใดดอกค่ะ แต่ว่ามันก็แบบ ประหยัดเวลานะ อยู่นี่เขาบ่ค่อยอันนี้ปานใด ห้องครัวก็ฮกๆ เด้อค่ะเด้อ ย้ายหม่อง อันนี้ก็สิต้มแป๊บเดียวนะคะ ต้มแป๊บเดียว หว่านแม่นอันนี้แล้วแล้ว โอ้ย นะ ต้มแป๊บหนึ่ง ต้มแล้วก็เทน้ำออก บ่ต้องใส่บัตเตอร์ก็ได้นะคะ อันที่ต้มอยู่นี่ แล้วก็แป๊บเดียว ต้มแป๊บเดียว ใช้เวลาแป๊บหนึ่ง เพราะว่าลืมว่านี่แครอทเจ้าของ ลวกผักแล้วลืมว่าแครอทว่าซั่น โอ้ ก็เหลือจักหน่อย เอาคุยกันแป๊บหนึ่งนะคะ เดี๋ยว ตอนแรกว่าสิจัดใส่จานให้เบิ่ง เรียบร้อยก็เลยบ่ได้นี่ แป๊บเดียว แป๊บเดียว บ่ได้ต้มโดน อาหารฝรั่งเฮ็ดง่ายนะคะ บ่ได้เฮ็ดยาก เพราะว่ารสชาติอยู่นี่ที่เป็นพวกโรสต์อีหยังนี่มันสินำเกรวี่เท่านั้นล่ะ แล้วก็ลวกผัก ลวกหยัง ต้ม มันขึ้นอยู่กับว่ายามเฮาโรสต์ คือยังเฮาอบเนื้อ อบแกะ อบหมู อบอันนี้มัน เฮามีเทคนิคในการอบส่ำใด เนื้อสินิ่ม สินี่บ่จั่งซี้นะ นี่ค่ะ ในการเฮ็ดอาหารฝรั่ง แม่บ้านเฮ็ด พ่อบ้านสอน ตอนมาอยู่นำกันใหม่ๆ กะยามลาวเฮ็ดกับข้าว เฮาก็เข้ามาเบิ่ง ก็เฮ็ดซอยกัน ก็เฮ็ดซอยลาวเป็นลูกมือ บาดนี้พอเฮ็ดเป็นแล้ว ลาวก็เซาเลย บ่มาสอนเลย อันส่วนอย่างอื่นก็ลางเทื่อย่ามาหา ย่าก็สิเฮ็ด ละของเจ้าของก็มาเบิ่งยามย่าเฮ็ดจั่งซี้นะ ก็เลยเฮ็ดเป็น ลางเทื่อก็หนังสือนี่ล่ะ เบิ่งในรายการโทรทัศน์จั่งซี้ ลางเทื่อมันก็ เพราะว่าอยู่นี่เขาสิชิมรสชาติในโตอาหาร เขาสิบ่ได้มาปรุงคือบ้านเฮา บ้านเฮาสิใส่ซอสหอย ซีอิ๊วขาว อาหารเฮาสิไปในรสในเครื่องปรุง เครื่องเทศ แต่ว่าอยู่นี่เขาสิเป็นรสชาติของอาหาร คือจั่งผักจั่งหยังซี้ เขาก็สิ เนื้อก็ จั่งปลาก็บ่ได้มีหยังหลาย ยามกินก็มีครีมราดเท่านั้น ลางเทื่อก็ฮอดใส่แต่เกลือกับเพปเปอร์ซื่อๆ แล้วก็กินกับผักสลัดกับส่ำนี้นะคะ โอ้ เฮ็ดจั่งใดเนาะ ต้มผักถ่าอยู่ เนี่ย เดี๋ยวไปเอิ้นแมทธิวกับโซฟีมาเอนเตอร์เทนก่อน โซฟี Where's Sophie? What she watching? Alright, what World Cup? เออ โซฟีเบิ่งหนังอยู่ Warcraft ว่าซั่น ก็เลยบ่นี่ มื้อนี้ก็ฝน โอ้ คือบ่เห็นผู้ใดคุย ผู้ใดถามแน่น้อ ซั่นดอก เลยจักสิคุยหยังสู่ฟังเนาะ ว่าสิเฮ็ดกับข้าวแลงนี่ล่ะ มันเลยเหลืออันนี้ เหลือแป๊บเดียวนะคะ บ่โดน คันสิย่างไปห้องพุ้นก็สิ สัญญาณอินเทอร์เน็ตก็สิตัด ก็สิหนีจั่งซี้นะ มันอินเทอร์เน็ตบ่ดี บ่ดี บ้านนอก บ้านนอกอยู่นี่ก็ได้ มันอยู่สายทางนอกออกมา มื้อแลงก็ไปเฮ็ดงานค่ะ มื้อแลงเฮ็ดงานต่อ ตาก็ยังโกนอยู่ ได้นอน 3 ชั่วโมง แต่ใครอยู่บ่ได้เฮ็ดต่อกันหลาย เคยเฮ็ดต่อกันสูงสุด 4 คืนต่อกัน คันว่าเฮ็ดกลางคืนนี่หมายถึงว่าบ่ได้นอนนะคะ บ่ได้นอน ก็คือตื่น เฮ็ดต่อกัน 4 คืนต่อกัน ตอนนั้นมันมีความรู้สึกว่า คือเฮาเมาค้าง มอง มอง มองอยู่หัวอยู่ หลับตาก็บ่ได้ค่ะ หลับตาคือจั่งสิหลับจั่งซี้นะ แล้วมันเมื่อยแฮง มันก็เลยว่าบ่ไหว ตอนนั้นเฮาก็เริ่มเฮ็ดงานนั่นล่ะ โอ้ ปุ้ย สวัสดีค่ะ ทางนี้กินฟิชแอนด์ชิป อ๋อ จ้ะ อันนี้กินแลมว่าซั่น เฮ็ดจั่งใดล่ะ ลืมต้มผัก เหลือแป๊บนึงนะคะ ว่าสิมาสาธิต ลืม คาเฮ็ดนั่นเฮ็ดนี่อยู่ค่ะ แพ็คของ แพ็คขนมอยู่ เออ บ่ได้เอาให้เบิ่งเนาะ ขนมที่ว่าแพ็คขายนะ เป็นปาร์ตี้แบ็คที่ว่าเห็น คันเห็นลงโฆษณาอยู่ในหน้าเพจนะคะ ที่ว่าก็บ่ได้ว่าส่งเมืองไทยดอก มันบ่ได้คุ้มได้หยัง อันนี้คือขายอยู่นี่ค่ะ ขายอยู่ UK นี่แหละ แม่บ้านขายเบิด ขายอันใดได้เงินแม่บ้านเฮ็ดเบิด อันมันเป็นปาร์ตี้แบ็ค อยู่นี่เขาสิเป็นประมาณว่าคันเชิญไผไปงานวันเกิดเด็กน้อย อันนี้คือของเด็กน้อย งานชวนไปงานวันเกิด แล้วบาดนี้คันเขาก็สิกลับเมือ เฮาก็สิเอาขนมนี่คืนให้ คือ say thank you to coming, time coming to my party จั่งซี้นะ ก็เท่านั้นล่ะ โอ้ สวัสดีจ้า เดี๋ยว มันใจเฮ็ดอยู่กล้องน้อย มันเหลียวบ่เห็น โพธินันท์ แม่นที่อยู่ UK บ่ แม่นบ่ มันตกสีหน่อย แม่บ้านเหลียวบ่เห็นนะคะ เพราะว่าโทษทีนะคะ แม่บ้านบ่ได้ใส่แว่นตา ถึงใส่แว่นตาก็บ่นี่ รู้สึกว่าเฒ่าแล้ว สายตามันก็นี่ มาเด้อค่ะ กินข้าวแลงนำกัน เดี๋ยวถ่าต้มผักแป๊บหนึ่งนะคะ ใจเย็นๆ ใจเย็นๆ แม่บ้านก็แฮ่งฟ้าว คาห่อขนม ห่อขนมที่ว่าปาร์ตี้แบ็คนี่ล่ะ แม่บ้านก็ขายเทิง ขายอยู่ใน eBay เว้าง่ายซะ แม่บ้านขายอยู่ใน eBay เทิงขายอันเซรั่มนี่ล่ะ เซรั่มก็ส่งไทยนำนี่ล่ะ ส่ง ผู้ใดอยากสั่งก็สั่ง แล้วก็นี่แม่บ้านก็ส่งไปให้จั่งซี้นะ อันนี้ แต่ว่าอันขนมนี่บ่ได้กะว่าขายเมืองไทยหยังดอก แค่ advertise ซื่อ คือโฆษณาให้เบิ่งซื่อๆ ว่าเฮ็ดหยัง แต่ว่าแม่บ้านลงอยู่ใน eBay แต่ผู้ใดอยู่นี่อยากสั่ง หมายถึงอยู่ UK หรือนี่ก็อยากสั่งก็สั่งได้ คือเป็นปาร์ตี้ อยู่นี่เขาก็สิมีประมาณยาม wedding คือยามแต่งงาน ลางเทื่อก็มีขนมจั่งซี้ล่ะค่ะ แบบว่าเอาให้เด็กน้อยมางานจั่งซี้นะ หรืออันเป็นพวกอันที่ว่า hen night hen night คือแบบอยู่นี่ก่อนเขาสิแต่งงานจั่งซี้ เขาสิมีปาร์ตี้สละโสด เขาเอิ้นปาร์ตี้สละโสด มีเทิงของผู้ชายเทิงของผู้หญิงจั่งซี้นะ ลางเทื่อเขาก็ชวนหมู่ไป แล้วก็สิ say thank you to หมู่ ก็เอาขนมให้จั่งซี้นะ ก็แค่ส่ำนี้ล่ะค่ะ บ่มีหยังหลายดอก มันก็บ่ได้แม่นละของราคาแพงหยัง บางคนเขาก็สิให้สบู่ ให้นิดๆ หน่อยๆ ของเป็นของขวัญ เป็นที่ระลึกจั่งซี้นะคะ เทาะจั่งซี้ล่ะ อยู่นี่นั่นเป็นธรรมเนียม เป็นธรรมเนียมผู้ดีอังกฤษ แต่กี้แม่บ้านก็บ่ได้ฮู้ซาอิหยังดอก แต่กี้ถือว่า แต่กี้ก็ย้อนย่าเนาะ ลาวยากยาก ลาวแบบว่า คันผู้ใดเอาอิหยังให้เฮา จั่งงานวันเกิดลูกอิหยังซี้ ต้องเขียนลิสต์ ต้องเขียนชื่อไว้ ผู้ใดให้อิหยังยามนั้นเขียนการ์ดไปขอบคุณเขาแหม แบบต้องจั่งซี้ อยู่นี่เป็นจั่งซี้ เป็นธรรมเนียม เป็นธรรมเนียม คันผู้ใดเอาหยังให้ก็ต้องส่งการ์ดกลับไปคืน ก็บ่แม่นทุกคน ก็แล้วแต่ผู้ใดสิเฮ็ด แล้วแต่ครัวจั่งซี้นะ ก็ส่งการ์ดไปแตงกิว ไปขอบคุณว่ามาเอาซื้อของขวัญให้จั่งซั้นซี้ ลางเทื่อก็ ลางเทื่อ แต่ว่าคันเป็นปาร์ตี้เป็นนี่ แต่กี้น้อยๆ นี่ ตั้งแต่รุ่นอนุบาล เตรียมอนุบาลนี่ ยามเขาเชิญ เขาจัดนี่ เขาสิจัดยกห้อง เพราะว่าเขาสิเอิ้นหยังก็ เขาสิมีพวกแมจิกเชียนหยังซั้นจั่งซี้ มาเอนเตอร์เทนเด็กน้อยเล่นจั่งซี้นะ บาดนี้พอใหญ่มาแล้ว จั่งรุ่นแมทธิวจั่งซี้ก็ เขาสิเลือก จั่งเฮาคือกัน คันสิจัดงานวันเกิดให้ลูก เฮาก็เลือกว่าคันลูกเฮาสนิทกับไผ เพราะว่ามันบ่เป็นหยังค่ะ มันสิจัดเบิดห้องบ่ได้ มันแพง ค่าใช้จ่ายมันสูง สิให้มาบ้านมันก็เป็นไปบ่ได้ เพราะบ้านเฮาหลังน้อย สิให้เด็กน้อยมาแล่นขึ้นแล่นลงก็บ่ได้ คันบ้านอิหยังก็ คันลางคนบ้านเพิ่นสวนเพิ่นใหญ่ มันก็แม่นอยู่ มันก็ไปจัดยามช่วงซัมเมอร์ซี้ก็ดีไปอีกแบบหนึ่งซี้นะ แต่ว่าอันอยู่นี่เขาสิเลือก สมมุติว่าอาจสิไปเล่นโบว์ลิ่ง อาจสิไป เขาเอิ้นจัมป์แทรม มันไปโดด ลางเทื่ออาจสิไปที่ว่าแอคทิวิตี้ ที่ว่าเป็นกิจกรรมเอาอันข้างนอก หรือสิพาเพิ่นไปเพนติ้งนี่ล่ะ เขาสิเลือกหัว เลือก บ่ได้เลือกหัว เว้าผิด เลือกหมู่ไปจั่งซี้นะ มันก็ประมาณ 10 คนจั่งซี้นะ ไปส่ำนี้ก็กะว่ามันก็เป็นเงินหลาย มันก็หลาย มันก็แพงเนาะ ค่าใช้จ่ายอยู่นี่คือว่าล่ะ แล้วก็เลือกไปเอา เดี๋ยวนี้แต่น้อยๆ นี่แม่บ้านบ่ค่อยได้จัดงานวันเกิดให้ลูกนะคะ มีตอนแม่โซฟี 4 ขวบบ่ แมทธิว 5 หรือ 6 นะ แม่บ้านค่อยจัดให้ นี่ล่ะครั้งแรกที่เขามีงานวันเกิดที่เอิ้นหมู่ไปงานวันเกิด ตั้งแต่น้อยๆ ก็มีแต่กินแต่อยู่บ้านแบบพ่อแม่ลูกเท่านี้นะ บ่ได้นี่หลาย เพราะว่าเขายังน้อยอยู่ บาดนี้เดี๋ยวนี้เขาใหญ่แล้ว เขาเกิดใกล้กัน โซฟีเกิดวันที่ 28 กันยา แมทธิวเกิดวันที่ 4 มันใกล้กัน บาดนี้แม่บ้านก็จัดพร้อมกัน คือว่าให้โซฟีชวนหมู่ห้าคน แมทธิวชวนหมู่ห้าคนจั่งซี้นะ ก็ไปร่วมไปกิจกรรมนำกัน คือว่าสิเฮ็ดอิหยัง อย่างปีที่แล้วก็ไปเล่นโบว์ลิ่ง ไปเล่นโบว์ลิ่งของเด็กน้อย ครั้งแรกนี่ล่ะแม่ไปเล่นคือกัน โบว์ลิ่งนะแม่ก็บ่เคยเล่น เล่นโบว์ลิ่ง เรียบร้อยแล้วนะคะ ต้ม นิ่มแล้ว นิ่มแล้ว เขาก็มีผู้ใหญ่ไปอันนี้จั่งซี้ แต่ว่าแม่บ้านบ่เคยเล่นจักเทื่อโบว์ลิ่งนั่นล่ะ ครั้งแรกที่ได้ไปเล่นโบว์ลิ่ง เนี่ยค่ะ เทน้ำออก เทน้ำออก ตกบาดเนี่ย เรียบร้อยแล้ว รู้สึกร้อน ร้อน ร้อน อ้าว ร้อน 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 ใส่บัตเตอร์นำจักหน่อยนะคะ มันสิอยากอันนี้ เอาส้อมดีกว่า บัตเตอร์หอมก็ออกจากอันตู้เย็น มันเลยแข็ง คันเอาไว้ข้างนอกมันก็สิอ่อน แล้วก็เอาไว้ข้างนอกค่ะ บ่ได้ไว้ในตู้เย็นด้วย ตู้เย็นมันแข็งโพด ต้องไว้ข้างนอก เรียบร้อย อันนี้นะคะ ง่ายๆ นี่ต้มเรียบร้อยแล้วผัก นะ แป๊บนึงค่ะ Matthew, Sophie, come on, please. Come on. จนเย็นเบิดแล้ว เป็นสีสันซื่อๆ หรอกค่ะ บ่เป็นหยังดอก มันน้อยหลาย มันก็บ่เป็นตากิน Right, all done. Say สวัสดีครับ สวัสดีครับ สิใหญ่เป็นบ่าวเหรอ How tall you are now? How tall you are? ตาย เพียงคอแม่แล้วนะคะ แม่เตี้ยก็ได้บุ Right, all done. Yeah, all right. Here. Yeah. Sophia, you all right, darling? What's the matter? Right, that for you. Okay. Right. Come on, Sophie. Say สวัสดีค่ะ Come here then. It's crazy day today. Or you drink too much? No, I haven't drunk anything yet. You drunk, what is it? Milkshake, isn't it? Huh? Yeah. Two hand, please. Right, eat what you can, okay? If you don't want sweet corn, give to mommy and daddy, okay? Right. See you later. มานี่ของแม่บ้านนะคะ บ้านกับพ่อบ้าน มันสิออกเย็นแล้ว ลองดู อู้ โทษทีนะคะ เสียงดัง ไว้ ของพ่อบ้านกับแม่บ้านกะ แม่บ้านมีความรู้สึกว่ามักกินต้มอันนี้หลายกว่าโรส คือบ้านเฮาเคยกินต้มมันคือใดบุก็เลยลืม เคยกินต้มมันต้มนี่ก็เลยลืมกินต้มมัน เดี๋ยวนะคะ เอาเข้าเตาอบก่อน แต่เสียงดังแน่แล้วค่ะ โทษหลายๆ อาจสิหนวกหู แม่นหยังดอก ย่านหนวกหู ข้าวโพด ก็จำเอาล่ะค่ะ ยามไปกินข้างนอก ก็ไปเบิ่งว่าเขาเฮ็ดหยังกินแหน่ เขาจัดข้างหน้างามๆจั่งซี้นะ ก็ไปเบิ่งเขาซื่อดอก อันยามไปกินข้าวข้างนอกนะ แม่บ้านบ่มักกับข้าวจานใหญ่นะคะ อยากกินแบบประมาณว่าคันกินแล้วมันกินเบิด อันนี้ของพ่อบ้าน อบจักหน่อยก่อน อันนี้ของแม่บ้านเอาใส่สามนี่ สามก้อน อันมัน เปะ คันแลมส่วนมากเขาสิกินกับโรส มันอบ กินมันอบ กินกับมันบด กินกับมันต้ม แต่ว่าเขาสิบ่กินกับชิปนะคะ แลมเขาบ่กินกับชิป คือมันฝรั่งทอดเขาบ่ได้กินกับอันจั่งซั้น แต่ว่า เพราะว่ารู้สึกว่ามัน คือแบบจั่งเฮาก็บ่ได้ติดอก แต่ว่าฝรั่งเขากินจั่งซั้น จั่งแฟนก็สิพากินจั่งซั้นจั่งซี้นะ อันนี้นะคะ ควันฉุย อันนี้ก็แลมเฮา แลม อันนี้ตัดออกจากเคิ่งหนึ่ง มันคนละเคิ่ง half and half ว่าซั่น Won't be long. Okay. So you got it, love, sorry. I've got some stuff. Can you help me to take that one, please? What's that, babe? For the sauce, darling. That, yeah? Yes, please. That's it. All done. เรียบร้อยแล้วนะคะ อาหารแลงเรียบร้อยแล้ว อันนี้แลมชอป แลมโชเดอร์ หม่องหัวไหล่มัน กับข้าวโพด โอ้ย ลืม เดี๋ยวแป๊บเดียวก็บ่ใส่ใส่จานเนาะ I put mint leaves on the lamb. Mint? Yeah. Mint sauce. Mint sauce. I think it's mint leaves. Yeah, that got the Mommy does mean mince peas when she does. Why the mint leaves on There's mine? Mint. No, it's not mince peas, Sophie. It's just mint sauce. That's Mint sauce. I didn't say mint Eat what you can. Peas. Eat what you can. Alright. Say hello then. Hello. Right, that's come this way. Ah, don't touching. เรียบร้อยแล้วนะคะ อาหารแลงก็เรียบร้อยแล้ว You should know you're not even filming. I know. You said hello and I didn't say Sophie, come here, go.